ޓޫރިސްޓް އެސްޓެބްލިޝްމަންޓާ ގުޅޭގޮތުން މީރާއިން ނެރެފައިވާ ޓެކްސް ރޫލިން G33އަށް 1 ޑިސެމްބަރުގަ މިވަނީ ފުރަތަމަ އިސްލާހު ގެނެވިފަ. މިގޮތުން 1 ޖަނަވަރީ 2017ން ފެށިގެން އަމަލުކުރާ ގޮތަށް ހަމަޖައްސާ މީރާއިން ނެރެފައިވާ ޓެކްސް ރޫލިންގަ ބަޔާންކޮށްފަ މިވަނީ ޖީއެސްޓީގެ ބޭނުމަށް ޓޫރިސްޓް ހޮޓާ ނުވަތަ ޓޫރިސްޓް ގެސްޓް ހައުސްގެ ސަރަހައްދު ކަނޑައަޅާނެ ގޮތް. މިގޮތުން ޓޫރިސްޓް ހޮޓަލެއް ނުވަތަ ޓޫރިސްޓް ގެސްޓް ހައުސެއްގެ ސަރަހައްދުގެ ތެރޭގަ ހިންގާ ތަނަކުން ވިއްކާ މުދަލާ ދޭ ހިދުމަތް މި ހިމެނެނީ ޓޫރިޒަމް ދާއިރާގެ ޖީއެސްޓީގެ ތެރޭގަ. އެހެން ނަމަވެސް، މިދެންނެވުނު ތާރީހުގެ ފަހުން ޓޫރިޒަމް ދާއިރާގެ ޖީއެސްޓީގެ ބޭނުމަށް ޓޫރިސްޓް ހޮޓަލެއް ނުވަތަ ޓޫރިސްޓް ގެސްޓް ހައުސެއްގެ ސަރަހައްދު ކަނޑައެޅުމުގަ ބަލާނީ ޓޫރިޒަމް މިނިސްޓްރީން ދޫކޮށްފައިވާ އޮޕަރޭޓިން ލައިސެންސް ނުވަތަ އެހެން ލިޔުމަކަށް ބިނާކޮށް. މީ މައިގަނޑު ގޮތެއްގަ އަޅުގަނޑުމެން މި ރޫލިންގެ ދަށުން މި ގެނެވުނު އިސްލާހަކީ.